บายดีพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะพี่น้องเนาะ มื้อนี้ก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยฮานอยเด้อพี่น้องเด้อ สำหรับฮานอยเนาะ งวดวันที่ 31 เนาะพี่น้องเนาะ 31 ธันวา 68 เนาะ งวดสุดท้ายของปีเลยเด้อพี่น้อง สุดท้ายของปีนี้เนาะครับเนาะ สำหรับแนวทางหวยฮานอยเฮา มาเบิ่งเนาะ นำกันเนาะ สำหรับเด่น บ่าวให้เด่น 4 กับ 5 เนาะ บัดนี้มาเบิ่งผลมันออกนำกันเนาะ สำหรับฮานอยพิเศษเนาะ ฮานอยพิเศษออกข้างบน 588 ข้างล่างออก 53 53 บ่มีพี่น้อง มีแต่ 52 สำหรับฮานอยพิเศษบ่มาเนาะ เข้าแต่เด่น ฮานอยปกติ 960 ข้างล่าง 58 อ้าว 58 มาแล้วพี่น้อง นี่ สำหรับฮานอยปกติก็ถือปังเนาะครับเนาะ เข้าที่ 58 ตรงๆ เนาะ 58 ตรงๆ เนาะ มาฮานอยวีไอพี นี่ สำหรับเด่นนี่มาเนาะพี่น้องเนาะ นี่ ไผเป็นสายรูดก็คงสิปังอยู่ดอกพี่น้อง สำหรับวีไอพีข้างบน 724 ข้างล่าง 10 สำหรับวีไอพีก็มาคือกันพี่น้อง เข้าที่ตัวกลับเนาะ 4224 ก็ถือว่าปังเนาะครับเนาะ สำหรับแนวทางฮานอยเฮาเนาะนี่ เด่น 4 กับ 5 เนาะ ก็สำหรับตัวเด่นนี่ก็มาทั้งสองตัวเนาะ เจาะเข้าฮานอยปกติ แล้วก็ฮานอยวีไอพีเนาะ ส่วนฮานอยพิเศษตายเนาะพี่น้องเนาะ เข้าแต่เด่นเนาะ ฮานอยพิเศษนะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 1 มกราเด้อครับเด้อ บัดนี้ไผได้ก็ดีใจนำเด้อพี่น้องเด้อ อยากช่วยค่ากระดาษปากกาบ่าวภูมิก็ช่วยได้เนาะพี่น้องเนาะ ก็แล้วแต่น้ำใจเฮา งวดที่ 1 สำหรับแนว เอ้ย ขออภัยพี่น้อง 69 เลยเนาะ บ่าวยังใส่ 68 อยู่ สำหรับฮานอย ก็สามฮานอยคือเก่าเด้อครับเด้อเนี่ย บ่าวก็บ่มีรายได้จากช่องเนาะพี่น้อง แต่ว่าก็อยากลงแนวทางให้พี่น้องเบิ่งเนาะพี่น้อง เพื่อพี่น้องจะได้เอาไปเสี่ยงดวงเสี่ยงโชคเนาะ เอา ปากกาแดงอยู่ แม่ขีดผิด สำหรับเด่นเนาะ ให้เด่นไปที่ 1 กับ 2 นะครับเด้อ ในงวดวันที่ 1 ให้เด่น 1 กับ 2 พี่น้อง ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นพี่น้อง เพราะฉะนั้นก็มาจับคู่นำกันเลยเนาะพี่น้องเนาะ เด่น 1 กับ 2 จับคู่ จับ 1 ก่อนพี่น้อง 13 14 15 16 23 24 25 26 บางเทื่อบ่าวสิจับบ่เข้าเด้อพี่น้องเด้อนี่ เพราะมันเป็นงวดแรกของปีเนาะ เอ้า ขาตั้งโทรศัพท์บ่าวบ่ดี เพราะว่ามันเป็นงวดแรกของปีพี่น้อง สำหรับเด่นให้เด่น 1 เด้อครับเด้อนี่ สำหรับตัวเด่นให้เด่น 1 เนาะครับเนาะ ย้ำว่าตัวเลขเป็นเพียงแนวทางนะครับเด้อ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านนะครับเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อนี่ 911 เนาะ ย้ำมันเบิ้ลพี่น้อง ย้ำว่าตัวเลขเป็นเพียงแนวทางเนาะ มีเข้ามีหลุดนะ สำหรับคลิปนี้เนาะ ก็ฝากพ่อแม่พี่น้องป้องปายเบิดซุคนเนาะ ช่วยกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ